Hello friends, good evening. Welcome to my channel Deha-mon. Our place of Potarbra Than Katiase Hunali Hoysor Lavada Dunia Hal Moase A Mohal Potombar Abnalga Deha-mon Assam YouTube channel at Baba. Our Zikola video to Sayase Potama video to Zivan Paras Yakoidaba Hokolo Moses Premierizes and a Mohal Duniake Savopare Arazi Maliknai Malik Tokahoi. Mohal because Duniaga Zanibo Pilo, or Mohal Agota Dekise, or Etia Mohal Moe Aji Potomaisu, or Mohal Deki Bud Palace, Tunia Hal Moase, or Mohal Aji Rajo Duniaga de Ham. Then the Bolog as a video to Duniaga of Nalka Saitoko. Arajas of Tunia Hal Mohor Shot Isu Mohor Malikzon Nai Malikzon Broad Hankata Broad Estuas. ससे ते मौ के घोटे रखिए सेनो पठार निनी है ना पठार निनी है इतना मालिक जोन ना है मालिक जोन ठोका है मोहल्ला बिखरा लग जानी बो पायलो है Mohal Sagar Raja Siniya Basa Agar Dekhi Se Mohal Bahe Toh Kon Mani Bhaitiya Reza Sagoli Tani Phuji Se Ki Naam Tumar? Ki Naam? Aliya Jannat Sasto pate baro bhalo hoye ase. Mohal gai gari mari ase na. Majhe majhe mare mane na. Ha. Eta dhanor season tu. Ta mohor malikeni ase. Ta malikeni iman kobo noaribo mohor bikhoye main manuh jane nai. Ore phela sak malikor ghor kam pura choli ase. Araje Zulas Ali Mohalo Shot Moriga Districtor Thunia Hal Mo Arbot Purona Mohor Malik Hasak Mohakana Pura Kampura Stokuya Kisha Dolia Mohakana and Isena. আর সকলো মহজস প্রেমী রাইজে জুলহাজ আলীৰ টলবাৰী মহালৰ সুন্দৰ হিঙৰ বান বা চেহৰাতে আপোনালোকে কেনেকুৱা পাইছে আপোনালোকে কমেন্ট কৰি জনাব আৰু ভিডিঅটো যিমান পাৰে শেয়ার কৰিব এতিয়া মহৰ মালিকেনে পো আমি জানিম সছে মহাল আখি টাকা কিমান বছৰ হল তে এক বছৰ মান হল নেকি মানজন কেটা বাজি দহে ঘৰলৈ খন্দি আহিব ন এটা দেপুৰা ধান কাটাত পুৰা ব্যস্ত হৈ আছে নিজৰ ধান নে এটা কিমান বিঘা মান ধান কৰিছে 15 16 বিঘা মান ধান কৰিছে এটা ধান কাটাত পুৰা ব্যস্ত এটা দলবাৰী জুলহাজ চালিৰ মহাল অহা বছৰ প্রতিখন ফিল্ডতে আপোনালোকে দেখা পাব মহাল হে মেন মালিকজন নাই নহয় তোমা বয়া জানিম বাৰু তুমি তো মোৰ ভিডিও চাই থাকা চাইছা মালিকৰ কি হয় তুমি মালিকৰ পুত্ৰ হয় মালিকৰ পুত্ৰ লুকাই আছে দেইছ না তে মহাল আখি থকা কিমান বছৰ হল 5 বছৰ 5 বছৰ
মহল মহল রাখিবা নে এনে মহল বেছিবা নেকি রাখিবা না বর্তমান রাখিবা দে অহা বছর রাইজে যুঁজ চাব পাব এ 2023ত দুইটাই যুঁজিছে নে ই ইয়াক যুঁজ হয়েছে না ইয়াক যুঁজ অহা না তাকে কুলাটো যুঁজ হয়েছে না কিমান খন যুঁজাইছা কুলাটো তাৰে আছা মোহৰ মালিকৰ পুত্ৰ তো নামটো কৈ দিয়া আকৌ ৰাইজক চিনাকিটো দি দিয়া জিয়াল হওক তো অহা বছৰ মোহৰ লগত আপোনালোকে দেখা পাব প্ৰথম কোনখন ফিল্ডত নিয়া হ'ব মহল আহতগুৰি ফিল্ডত মহল দেখা পাব এই মানুহজন কিন্তু বহুত ফেমাছ মানুহ দেই আগৰ পৰা মহ ৰাখি আহিছে আর ভিডিওটি যদি চাই ভাল লাগে যিমান পাৰে ভিডিওটি শেয়াৰ কৰি দিব সকলো মহ যুঁজ প্ৰেমী ৰাইজে মহল ধুনীয়াকৈ চাব পাৰে আৰু আজি ঘৰৰ আজি মালিক এনেকৈ লগ পালোঁ ভাল লাগিল বাৰু মেইন মানুহজনক লগ নাপালোঁ ঠিক আছে আজিলৈ এৰিলোঁ তো অহা বছৰ লগ পাম মহৰ লগত ঠিক আছে সবকে বাই